มาเด้อจ้า สวัสดีครับ มาพบมาพ้อบ่าวลาวหุงข้าวครับผม พ่อแม่พี่น้องป้องปาย มาเด้อจ้า กินข้าวกับบ่าวลาวครับ มื้อนี้ตำบักหุ่งพี่น้อง ใส่ข้าวปุ้น ข้าวปุ้นห้ำพี่น้อง นี่ไก่ ไก่สองขาครับพี่น้อง ครับ มีผักบุรพาครับ มียอดกระถิน มา เอาหลายใหญ่ห้างพี่น้องเด้อ ฝั่งลาวฝั่งไทย ทุกผู้ทุกคนครับ กินข้าวกินปลาเด้อ ข้าวกินน้ำเด้อครับเด้อ ฝนพี่น้องเอ้ย บรรยากาศมื้อนี้เบิดมื้อเลย ฝน กับข้าวปุ้นครับ โอ้ย แพงข้าวปุ้นพี่น้อง กับตำบักหุ่ง น้ำเที่ยงๆ นี่ โอ้ย เข้าท่าพี่น้องเอ้ย ข้าวปุ้นกับเส้นขาวเส้นงามพี่น้อง มา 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 ข้าวปลากันเด้อครับ ยอดกระถินกับงามมางาม อยู่หลังบ้าน ปิดเอาใหม่ๆ พี่น้อง ของพันในนี่พี่น้อง เอาบักหุ่งยุบใส่ มาเด้อครับเด้อ ค่ำนี้กินฝากพี่ฝากน้องครับ แซ่บๆ ใหญ่ๆ ครับ มาเลยครับ เอ้า มืดฟ้ามืดฝนไงพี่น้อง คลิปนี้ขอเพียงเท่านี้เนาะ สวัสดีครับ ฝากกดไลค์กดแชร์บ่าวลาวด้วยครับเด้อ คลิปหน้าเจอกันใหม่พี่น้อง ป้องปาย ฝนตกแล้วพี่น้อง